సుజాత గారు, ఏమో నాకు ఇన్ని కష్టాలు వస్తాయనేమో ఆ దేవుడు మిమ్మల్ని నా జీవితంలోకి పంపించాడు. ఇప్పుడు ఉద్యోగం చేస్తున్నానంటే అది మీ వల్లేనండి. నాకు ఇంటెంట్రెస్ అంటూ ఏమీ లేదండి 25 ఏళ్ళుగా. నీ పేరేంట్రా అంటే మూలా సుబ్రహ్మణ్యం అంతే అండి. కానీ ఇప్పుడేంటో తెలుసా సుజాత గారు, ఎవరైనా నీ పేరేంట్రా అని అడిగితే సుబ్రహ్మణ్యం హస్బెండ్ ఆఫ్ సుజాత అని చెప్పుకుంటానండి. చాలదా అండి? సుజాత గారు,